엄마 집에서 주먹기 50개를 도전하겠습니다. 아야야야야. 야, 우와. 지금부터 제가 50개를 쉬지 않고 도전해보겠습니다. 이 가짜잖아 이거. 이거 뭐 사기치는 거야 뭐야? 가짜인데. 이게 뭐야 이게? 어? 끝! 저거만 두 개면 제일 커져. 어? 뭐 만들었어? 이거 숲 만들었어. 눈사람 만들어야 다 덮으시고 산 만들 거야. 손 시렵지 않아? 안 싫어요. 장갑 꼈어. 그러니까 그 장갑 안에 막 들어갈 텐데. 아야, 아차, 안 들어가. 신경도 안 쓰네. 야, 털어줘. 신경도 안 쓴다. 센스야 몸 털어봐. 은수야, 몸 털어. 손. 센스 만들어 볼 거야. 아빠는? 밥 먹어. 이게 머리통이 이쪽에 올라갈 거야. 이쪽이 목이야, 목. 내가 뭐 블루베리 같은 게 필요해. 엄마 이거 할아버지 같지? 할아버지야. 할아버지. 어떤 거 이거? 왜 할아버지야? 어? 왜? 할아버지 뚱뚱하잖아. 언니 춤 잘 추네. 어이구 이것도 잘하네. 이야. 야, 얘 가위 이렇게 해서 이거 위험한데. 어우 잘한다. 언니 넘어졌다. 알라리 꼴라리 그래. 저는 햇빛 있으니까 약간 이쪽으로 와서 해봐. 여기 가운데. 지금 오늘은 햇빛이 참 좋네. 그동안 좀 미세먼지 뒤로 가봐. 태연아 뒤쪽으로. 시작. 센스 이거 주고 와야지. 응?